สวัสดีครับ มื้อนี้น้าหอยกะมาเอาควายอ้อเนาะพื้นที่ครับ มื้อนี้ก็มาฝึกขี่เกวียนครับพี่น้อง ไปพี่น้องไปชมบรรยากาศนำเดียวครับ อันนี้เป็นยามแลงครับพี่น้อง เอาควายเอามาฝึกครับ นี่แหละครับพี่น้อง บ้านนอกคอกนาเฮา ก็เป็นดินหินลูกรังครับ ครับแม่นครับ วิถีชนบทครับ เดิน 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 ไป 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 เร็ว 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 อันนี้ก็เป็นคำเว้าสั่งควายให้ย่างครับพี่น้อง ไป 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 มันก็ได้ภาษาเซอะภาษามือ เฮ้ย นี่แม่น ไป ตรง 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 ไป ดี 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 ตรงไปเร็ว ไป เดิน เดิน ไป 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 ครับพี่น้อง ไปชมบรรยากาศตอนขึ้นรถครับ ไป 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 เร็ว ทางคอนกรีตของมัน ไปเร็ว ไป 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 พอเนาะ ครับ สำหรับคลิปนี้ก็จบไปเพียงแค่นี้ ขอขอบคุณครับ